섹션 1 오른발 포워드, 왼발 피치 왼발부터 망고, 백, 왼발 슈링 오른발부터 비하인드 사이드, 크로스락, 리커버, 사이드 오른쪽으로 타이구 네이턴 돌면서 왼발 포워드 왼쪽으로 이분 네이턴 돌면서 왼발 백 왼쪽으로 이분 네이턴 돌면서 왼발 포워드 다시 왼쪽으로 이분 네이턴 돌면서 왼발 백 컴퓨터 1, 2, 8, 3, 4, 8, 5, 6, 7, 8, 8, 8, 8 섹션 2 왼발 백댑, 리커버 오른쪽으로 이분 네이턴 돌면서 왼발 백 다시 오른발 백댑, 리커버 타이구 네이턴, 왼쪽으로 이분 네이턴 돌면서 왼발 백 사이브 네이턴, 왼쪽으로 이분 네이턴 돌면서 왼발 side 오른발 리프트 내려놓고 사이드, 크로스, 사이드 왼발 터치 왼쪽으로 패브레이터씩 돌면서 워, 워, 두번 다시 왼쪽으로 4부개씩 돌면서 왼발, 포워드, 오른발, 수리 카운트 1, 2, 3, 3, 4, 5, 6, 7, 8, 8, 9, 10 섹션 3 왼쪽으로 패브레이터 돌면서 오른발, 포워드, 오른발, 스웨트 다시 4부개의 턴, 오른쪽으로 돌면서 왼발, 포워드, 오른발, 크로스 놓고 패브레이터 오른쪽 돌면서 백, 사이드 왼발, 크로스 왼쪽으로 4부개의 턴, 오른발, 백 왼쪽으로 2대의 턴, 왼발, 포워드 3, 2, 2, 3, 4, 1, 6, 7, 8, 8, 9, 10 섹션 4 왼쪽으로 4부개의 턴, 돌면서 나이트 클럽, 투 스텝, 베이지 오른발, 사이드, 비하인드 포스 왼발, 2대의 턴, 오른쪽으로 돌면서 백, 스웨트 오른발, 사이드의 턴, 오른쪽으로 돌면서 오른발, 포워드 왼발, 포워드 오른발, 스텝, 포워드 왼쪽으로 2대의 턴, 돌면서 무게조침 오른발, 손은 푸쉬 다시 왼발의 무게조침 바꾸면서 스파이럴, 풀텀 오른배부터 1, 2, 3, 4, 5, 6, 7, 8, 8, 8, 9, 10 2, 3, 4, 5, 6, 7, 8, 9, 10 2, 3, 4, 5, 6, 7, 8, 9, 10 1, 2, 3, 2, 3, 4, 5, 6, 7, 8, 9, 10 4, 2, 3, 4, 5, 6, 7, 8, 10 1, 3, 5, 6, 8, 10 1, 2, 3, 4, 5, 6, 7, 8, 10 1, 2, 3, 4, 5, 6, 7, 8, 10 1, 2, 3, 4, 5, 6, 8, 10 다음 영상에서 만나요